เอาอีกแล้ว เกิดเรื่องอีหยังขึ้นกับน้องอ๊ะอาย เป็นหยังต้องมาโพสต์เคลื่อนไหว ใช้คำว่าเหลือใจ พ่อฮักแม่ฮัก ได้อ่านแล้วเจ็บซึ้งถึงใจ พากันโร่เข้าไปให้กำลังใจอย่างล้นหลาม กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอาย สกุณพร ซึ่งเป็นแก้วตาดวงใจของพ่อๆ แม่ๆ FC ของวงการหมอลำอีกคนหนึ่ง น้องอ๊ะอาย สกุณพร เป็นดาวเด่นดาวดังประจำวงเสียงวิหค ซึ่งบ่จำเป็นต้องเว้า ทุกคนก็น่าจะฮู้จักกันดีแล้วว่า น้องอ๊ะอายเป็นขุมกำลังหลักของวงเสียงวิหค น้องปฏิบัติดีปฏิบัติงามโดยมาตลอด พ่อฮักแม่ฮัก FC แฟนคลับต่างก็พากันฮัก ต่างก็พากันหอมเนาะ ก่อนจะไปลงลึกว่าเป็นหยังน้องอ๊ะอายจึงมาโพสต์เคลื่อนไหวว่าแนวนี้นะ ต้องขอทักทายสบายดี ทุกคนกินข้าวกินน้ำแล้วหรือยัง พี่น้องอยู่ทั้งฟากฝั่งอีสาน พี่น้องอยู่ทั้งฟากฝั่งไทย ทั้งจันทบุรีเป็นแนวใด อยู่ทางบ้านพวกท่านมีฝนตกฟ้าฮ้อง เกิดน้ำท่วมอยู่ทางฟากฝั่งลาวคือกันหรือบ่เนาะ ปัจจุบันนี้อยู่ทางฝั่งลาวนี่ฝนบ่ตกได้สองสามมื้อแล้ว แต่ว่าน้ำท่วมขังก็ยังมีบางบ่อนบางพื้นที่อยู่เนาะ ก็ยังเจอวิกฤตหนักอยู่เช่นเดียวกัน ก็หวังว่าพี่น้องทางฝั่งไทยจะอยู่รอดปลอดภัย อย่าสู่มีเพศมีภัยก็แล้วกันท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือแนวใด 1 ชั่วโมงที่ผ่านไปนี่ หาก็สดๆ ฮ้อนๆ น้องอ๊ะอายออกมาโพสต์เคลื่อนไหว จับใจความได้ว่าเหลือใจ เห็นบ่ เหลือใจ ถ้าอ๊ะอายบ่เจอปัญหาแท้ๆ ถ้าอ๊ะอายบ่อดบ่ทนบ่กั้นแท้ๆ น้องจะบ่ออกมาโพสต์เคลื่อนไหวแบบนี้ อันนี้น้องคงเหลืออดเหลือทน น้องคงอดคงกั้นมาหลายต่อหลายครั้งแล้ว จนว่ามันเกินที่ลาวจะอดจะทนไหว ลาวจึงออกมาโพสต์และออกมาประกาศเคลื่อนไหวแนวนี้ เหลือใจสั้นๆ แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใด น้องจึงออกมาโพสต์แบบนี้ น้องมีปัญหาอีหยังบ่ มีไผเฮ็ดให้น้องเจ็บช้ำน้ำใจหรือบ่ น้องจึงออกมาประกาศแบบนี้ ปกติน้องอ๊ะอายบ่เคลื่อนไหวแบบนี้ใด บ่เคลื่อนไหวแบบนี้ น้องจะเคลื่อนไหวเรื่องปกติจะบ่เป็นเรื่องแบบนี้ คิดฮอดผู้นั้นเด้อ คิดฮอดผู้นี้เด้อ โพสต์หาพ่อๆ แม่ๆ มื้อนี้งานอยู่หั่นเด้อ มื้อนั้นงานอยู่นี่เด้อ พบกับอีหล่าอ๊ะอายได้ พบกับพ่อจ๋าได้ ส่วนใหญ่แล้วน้องจะเคลื่อนไหวโพสต์แบบนี้ แต่อยู่ๆ น่ะ น้องมาโพสต์คำว่าเหลือใจ FC แฟนคลับก็ต้องสงสัยเป็นเรื่องปกติเนาะ แล้วซ้ำบ่หนำน้องยังมาเขียนอยู่ในใต้คอมเมนต์บอกว่า มีใครจะเอาไหมคะ คือเอาอีหยัง คือเรื่องหยังนี่ท่านผู้ชมเนาะ มันคือเรื่องอีหยังสากล บาดนี้น่ะ หลังจากที่เห็นน้องออกมาโพสต์แบบนี้ โอ้ย พ่อฮักแม่ฮักอยู่ใต้อยู่เหนือ พากันโล่เข้ามาส่งข่าวส่งข่าวมาถามข่าวถามข่าวน้องอยู่ใต้คอมเมนต์กันละเนระนาดเนาะ บางคนก็ว่าห่อเก็บไว้ค่ะ ห่ออิหยังก็งงคือกัน ห่อเก็บไว้ค่ะ ผู้ต่อมาก็ว่าเป็นอะไรคะลูก เป็นหยังอีกอีหล่า ผู้ต่อมาก็ว่าห่อโยนมาทางนี้จ้าคนเก่ง นี่ FC แฟนคลับน้องอ๊ะอายนี่ ถือว่าโอเคได๋ เห็นลูกสาวเกิดเรื่องเกิดปัญหาเนาะ คือมีเรื่องทุกข์อกทุกข์ใจ คือพร้อมที่จะฮับเอา พร้อมที่จะเอาความทุกข์โศกในดวงใจของลูกสาวนั้น มาเก็บไว้ในใจของตนเอง พร้อมที่จะเจ็บแทนลูกแทนเต้า อันนี้คือ FC แฟนคลับของอ๊ะอาย ถือว่าสุดยอดหลายเด้อ มาอ่านคอมเมนต์ต่อกันแล้วกัน ดึงใหม่ๆ มันหยังว่าดึงใหม่ๆ อ๋อ ดึงใหม่ๆ อดทนเอา คนเก่ง โอ้ย หรือว่าเพิ่นเหลือใจ เพิ่นตัดสินใจผิดพลาดบ่ คือตอนนี้คือไปดัดฟันดัดแข้ว มาเข้ามื้อที่สอง อาการเริ่มเจ็บ มันก็เริ่มบรรเทาขึ้นมาได้ มันบ่บรรเทา ความเจ็บมันเริ่มต้นขึ้นแล้ว มื้อที่สอง เพิ่นเหลือใจเรื่องนี้หรือบ่ เหลือใจเด้ที่คิดผิด คิดว่ามันบ่เจ็บขนาดนี้บ่ เหลือใจให้เจ้าของแฮง คันฮู้ว่าเจ็บแล้วนี่ คงจะบ่ไปดัดแล้ว น่าจะแม่นแบบนี้หรือบ่ท่านผู้ชม อ่านต่อ อ่านต่อ ใกล้จะได้บทสรุปแล้ว เอาจ้า คนสวยของแม่ๆ ว่าซั่นเด้ คนต่อมาห่อมาฝากแม่แน่ลูก ผู้ต่อมาก็บอกว่า เหลือใจ หรือใจเหลือนอล่านะ หรือใจเหลือนอล่า งง อะไรอ่ะ จ้าลูก สู้ๆ ลูก ไม่กี่วันก็หาย เก็บกินโจ๊ก กินอาหารอ่อนๆ เดี๋ยวก็หายจ้า น้องอ๊ะอาย สงสัยกินของไม่ได้ ของแซ่บๆ ลำๆ ที่เคยกิน กินบ่ได้ก็เลยเหลือใจเจ้าของหรือบ่ สู้ๆ อดเอาลูก โอ้ย พ่อๆ แม่ๆ เป็นหยังเขาเจ้าฮู้ว่าอ๊ะอายเจ็บฟัน งงคือกันว่า ทั้งๆ ที่อ๊ะอายบ่ได้บอกว่าเหลือใจเรื่องดัดฟงดัดฟันเลย 2-3 วันก็หาย กินอาหารอ่อนๆ สู้ๆ เป็นหยังจ๊ะ คนสวย เห็นบ่ ส่วนใหญ่ก็ฮู้ ส่วนใหญ่ก็ยังบ่ฮู้ ก็ยังสงสัยอยู่ แปลว่าอะไร คนนี้แปลว่าอะไร คนมาตอบว่า น้องปวดฟันที่ดัดมาค่ะ โอ้ อีหลีบ่ หายเร็วๆ นะคะ ส่งมาให้ย่าที่เวียดนามค่ะลูก อดทนนะลูก เดี๋ยวก็หาย อยากสวยต้องอดทน ลูก สู้ๆ สู้ๆ ลูกแม่ เก่งมาก โอ้ เจ๊เบาลาวงงเว้ย งง คือสิแม่น FC แฟนคลับตัวยงของน้องอ๊ะอายอีหลีอีหลอ ทั้งๆ ที่น้องอ๊ะอายยังบ่ทันเว้า ยังบ่ทันว่า และยังบ่ทันประกาศ ว่าน้องอ๊ะอายเหลือใจอีหยัง น้องอ๊ะอายเจอปัญหาอีหยัง แล้วเป็นหยังพ่อฮักแม่ฮัก FC แฟนคลับเหล่านี้ต้องฮู้ แล้วเป็นหยังต้องฮู้ว่าอ๊ะอายโพสต์เหลือใจเรื่องหยัง ฮู้ว่าเป็นเพราะเรื่องน้องอ๊ะอายเจ็บฟันปวดฟัน เป็นเพราะตนเองไปดัดฟัน แล้วเกิดมากินหยังบ่ได้ มันเจ็บมันช้ำ ก็เลยโพสต์ออกมา ใช้คำว่าเหลือใจ โอ้ย เจ๊เบาลาวได้อ่านแล้วก็งึดได๋ งึดว่า FC แฟนคลับเหล่านี้ เขาเจ้าฮู้ใจน้องอ๊ะอายได้จั่งใด อ่านใจน้องอ๊ะอายออกได้จั่งใด ว่าสิ่งที่น้องอ๊ะอายเว้านั้น หมายถึงว่าน้องอ๊ะอายปวดฟัน หมายถึงว่าเหลือใจดัดฟันแล้วกินของที่มักบ่ได้ เพราะฟันมันปวด ฟันมันเจ็บ โอ้ ปรบมือชมเชย คะแนน 100 ข้อยให้พวกเจ้าเต็ม 100 เลย เป็น FC ตัวยงของน้องอ๊ะอายอีหลีอีหลอเนาะ เรื่องราวกะดำเนินรายการมาสุดเพียงส่ำนี้ ขอให้ทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อเป็นกำลังใจให้เจ๊เบาลาว แล้วก็เป็นกำลังใจให้น้องอ๊ะอายด้วย ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็ส่งข่าวมาใต้คอมเมนต์เนาะ สำหรับคลิปนี้บ่เว้าหยังหลาย ขอกล่าวคำว่าสบายดี ส่งใจไปให้น้องอ๊ะอายอดทนเอาไว้ เพียงแต่อีก 1 อาทิตย์ 2 อาทิตย์ มันก็เซาเจ็บเซาปวด จะกลับคืนมากินอาหารดังที่ใจต้องการได้แล้ว คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ สบายดี